그렇겠지. 응. 응. 꾹꾹한 거 같지? 많이 먹었지. 밥이 먹어서. 해피야 뭐야? 아니 아직 뭐야? 아니 아직 남았어. 조금 낮긴 한데 지금 아직도 남았어. 오 그렇지. 큰거 올라오느라 그랬구만. 그러니까 잘했다. 이렇게 하면 좀 잘 빠지긴 하더라고, 그지? 누구였을 때보다 이게 훨씬 잘 빠져. 아직 남았어? 그거 하나만 더 하면 이제 해피형으로 될 것 같은데. 조금만 더. 벌써 졸리나 본데. 안 돼요. 기저귀 갈아야 돼요. 응, 저기는 졸려도 그냥 갈면 돼. 이게 여기가 뜨뜻하니까 속도 좀 편해졌나 보네. 한두 번 더 남은 것 같은데. 응, 기분 좋아. 드럼 시켜줄게. 나의 귀여워. 그렇겠지 또. 큰 거나 보다. 응. 다시 봐. 아프지.